คนเฮาเนี่ยหนีออกจากบ้าน เพื่อหาทางกลับบ้าน สุดท้ายแล้ว เฮาออกไป เฮากลับมา เฮาออกไปกลับมาอยู่แบบนี้ เฮาหอบความฝันออกไป เฮาหอบความฝันกลับมา เฮาแบกความหวังของทางบ้านออกไป แล้วเฮาก็กลับคืนมาคือเก่า สุดท้ายบั้นปลายชีวิตเฮาอยู่ไส มันอยู่ที่ใจของเฮาเอง มันบ่ได้อยู่ที่ว่าคนว่าจั่งซั้น คนว่าจั่งซี้ คนเว้าพื้นแบบนั้นแบบนี้ มันบ่แม่น มันอยู่ที่ใจของเฮาครับ ใจเฮาต่างหากที่เป็นตัวเลือก ว่าความสุขมันอยู่หม่องใด ความสุขมันอาจบ่ได้อยู่ไกล ข้ามน้ำข้ามทะเล ภูเขาลำเนาไพร มันบ่แม่น ความสุขมันอยู่ที่ใจเฮาครับ ใจเฮาต่างหากที่เป็นคนเลือก บางเทื่อบ่โก้หรู บ่หรูหรา มันก็มีความสุขได้ บางเทื่อเฮามีความสุขอยู่กับสิ่งที่เฮามัก เฮามีความสุขอยู่กับวิถีชีวิตดั้งเดิม ผูกพันในสิ่งที่เฮาผูกพัน ฮักในสิ่งที่เฮาเคยฮัก ฮักในสิ่งที่อีพ่ออีแม่เคยพาเป็นพาเฮ็ดมา นี่คือความสุข